괜찮아. 나는 사람들이 이제 내가 무슨 말을 하든 그런 의미나 그런 의도가 아니었다고 말해도 더 화를 낼것 같고, 사람들이 다더 나를 비난할 것 같아. 근데 이건 어디까지나 내 생각이고 피해망상일 수도 있겠지. 그냥 모든 게다내 잘못 같고 또 모두가 다내 잘못이라고 생각하고 그렇게 말하는 것 같아. 근데 내가 이렇게 말하면 왜 그렇게 말하냐고, 왜 자책하냐고, 그런 거 아니라고 말해주겠지만, 나는 그런 것 같아. 세상이 나를 이해해 주려고 하거나, 내 이야기를 들어주고 싶은 사람은 솔직히 아무도 없다고 생각해. 내가 무슨 의견이나 내 마음을 말하면 네 마음만 중요하냐든지, 나는 잘못한 게 없냐, 그래서 다 결국엔 내 잘못이라는 거네라든지, 이해보다는 항상 차가운 말투, 공격적인 말, 듣고 싶지 않다는 말, 이기적이라는 말. 그래서 점점 내가 말하면 이해를 안 하려고 안 하고, 들어주려고도 안 하고, 다 화내는 것 같아. 우리 엄마도 항상 말했어. 넌 잘못한 게 없냐고. 나 잘못한 게 있지. 너만 착하냐고. 근데 내가 잘못했어도, 나만 착한 게 아니어도, 내 의견이 어떤지, 마음이 어떤지 정도는 얘기할 수 있잖아. 근데 엄마들이 강제로 그냥 미안하다고만 하면 되지. 뭐가 그렇게 말이 구구절절 맞냐면서. 내 마음이 어떤지보다는 자기가 기분이 안 좋고 나쁜 거, 화나는 것부터 먼저 사과하게 하고, 그 뒤에는 내 말을 들어주지 않았으니까. 나는 다른 사람들도 그런 내 마음을 들어주고 싶어 할줄 알았어. 근데 그게 아니었나 봐. 내가 뭘 잘못했는지도 모르는 상태로 사과하면 더 화낼까 봐 이해하려고도 해보고 들어보려 했던 건데, 그냥 바로 사과하는 게 좋았나 봐. 그래서 나는 왜 바로바로 사과를 못할까? 내가 뭘 잘못했는지도 왜두 번, 세 번만 해줘야 하는 걸까? 나도 이런 내가 너무 싫어. 꿈에서 엄마가 오고 나타나면 그냥 그 길을 따라서 따라가고 싶어. 외로움도 슬픔도 왜 내가 노력하는 건 알아주지 않느냐면서 서운한 감정, 슬픈 감정만, 그런 감정만 느껴진다고 얘기를 한다고 해도 모르겠어. 난 그냥 너무 죽고 싶다. 그냥 내 말도 마음도 중요하고, 중요하지 않고 바로 내가 사과하면 되는 일이고, 난 아무것도 중요하지 않은데 왜
왜내 마음이 뭐라고? 뭐가 그렇게 대단하다고? 듣기 싫다는 사람 앞에서 계속 그렇게 말을 할까? 사랑도 포기하지 못하고 울면서 눈물 흘리는 내가 너무 바보 같아. 그냥 나도 외롭고 슬프고 고독한 거 상관없이 그거 다 제외하고 그냥 내 말을 들어주거나 듣고 싶어 하진 않는 것 같아, 모든 사람들이. 말하면 보통 끊기거나 화를 내고 기분 나쁘다는 소리를 듣고 아니라고 해도 믿어주지 않아서 너무 마음이 아프고 솔직히 조금 서럽고 그냥 아무도 날 이해하지 못할 것 같아. 그 아무도 내 말을 들어주고 싶어 하지 않으려 할것 같아. 그냥 내가 무슨 말만한 변명이고 다내 잘못이 되는 것 같아. 그냥 전부 다. 사람들이랑 이해해줬으면 좋겠다. 누구라도 내 말을 궁금해하고 들어주려 했으면 좋겠다. 근데 내가 그렇게 해줘야지 맞는 것이. 나도 그랬으면 똑같이 그래야지. 슬픈 노래를 많이 들었어요. 그냥 저는 가식을 떨어야 되나 봐요. 예전처럼 싫은데 좋다고 하고 안 좋으면서 웃고 그냥 그렇게 하는 게더 좋은가 봐. 그래야 사람들이 더 좋아해 주는 것 같아. 우울한 얘기도 싫어할 거고 왜 슬프고 우울한 얘기만 하냐고 할 텐데. 그냥 너무 힘들어. 눈물도 맘대로 흘리지 못했어. 눈물이 작아서 흘리는 눈물이 많이 없었나봐. 모르겠어요. 아, 뭐. 헛소리 할 뻔했어. 슬퍼서. 나를 이해해주는 건 나밖에 없대요, 여러분. 그러니까 나 자신하고 친하게 지내세요. 내 에코가 여기 있어. 예언, 내가 기대한 거는 아무것도 아닌데. 내가 노력한다는 것도 아무것도 아닌 것 같아. 맡기지 않는다는 데에는 더 이상은 너무 힘든데 그냥 너무 힘들다. 그래서 스트레스 받았어. 모르겠어.
좋아요, 여러분. 싸움만 날것 같아요. 저는 사람들을 기분 나쁘게만 말해요. 제가 노력하는 건 아무도 알아주지 않아요. 그랬구나. 힘들었겠다. 슬펐겠다. 너도 노력을 많이 했구나. 놀라줘서 미안해. 그런 말보다 너밖에 모른다. 이기적이다. 너무한다. 그만하고 싶다는 말밖에 못 들으니까. 차라리 잔뜩 했는데 또 하고 싶어요. 마음도 아프고 흥분할까 그런 얘기하면 안 좋아. 안 좋은 얘기 단점 얘기하면 안 좋아요. 미친 사람 같아. 내가 너무 힘들어요. 나도 나 이해해주는 사람이 있었으면 좋겠다. 너무 비현실적인 생각이야. 내 말을 들어주고 싶은 사람도, 날 사랑해주고 싶은 사람도 없을 텐데. 그냥 다 내가 잘못이고 내가 바보야. 내가 바보고 나빴어, 정신이야. 죄송합니다, 여러분. 눈에 너무 슬퍼서 헛소리 해봤어요. 몸이 아프네요. 안녕.